안녕하세요. 백수한끼의 백수입니다. 오늘은 아침부터 속이 좀 별로 좋지 않더라고요. 날씨가 너무 더워서 그런가? 그래도 뭔가 먹어야 되지 않을까? 영상도 찍어야 되고요. 그래서 생각을 하다가 어제 선물로 받은 요거트가 생각이 났습니다. 그냥 먹기는 좀 그래서 블루베리, 바나나, 아몬드를 넣고 한번 갈아봤는데 속도 편해지고 저한테는 좋았습니다. 여러분들도 한번 만들어 드셔보시면 어떨까요? 드실 때 믹서기에 가세요.